އަނެއްކާވެސް މިއަރަނީ އެލްއެފްގެ އަސްލަމް. އަސްލަމް ދެންމެ އަރާދިޔަ ކުޅުންތެރިޔަކު މިފަހަރު ކިހިނެއްބާ ހަދާނީ. ރެފްރީ ކަށިގަނޑު ފުމޭނެ. އޭރި އެލްއެފް އަނެއްކާވެސް އެއްކަލަ ޖާބެ. ވިސްނައްޗޭ، ދެންމެ ދިޔަ ނޯމަލީ ފުންމާލާ. ޖާބެ ދިން ލަނޑަށް މިއޮތީ ލަނޑު. ސްކޯބޯޑު އަންނާނެ މިއަންނަމަ 15 ގެ އޮލިމްޕަސް ސްކްރީނަށް. ބަލަން ބޭނުންވަނީ މިހާރު އޮފިޝަލް ޗެކުން ޓިކެޓް ވިއްކަމުން ގެންދަނީ. އެ ސްކޯބޯޑު ކިޔާ ފިލްމެއް މިއަންނަމަ 15 ގެ އަޅުވާނެ. ޓިކެޓު ނަގަންވީ އަވަހަށް. އޮފިޝަލް ޗެކުން ލިބޭނެ ޓިކެޓު މިހާރު. ކޮބާ ޖޭމު ކަންމަތީ އޭނަ ވަރަށް ލޯބި ދެއްކޭ އޭނަ ފެއިލްވިޔަސް. އަސްލަމް އަނެއްކާވެސް ކުޅުންތެރިން ހޮވައިގެން. ސާބަހޭ އަސްލަމް. އަސްލަމަކީ އާދައިގެ ކުޅުންތެރިއެއް ނޫނޭ. ނޯމަލް މީހެއް ނޫން. އާދައިގެ ކުޅުންތެރިއެއް ނޫން އަސްލަމަކީ. ހަމަ ނޯމަލް މީހެއް ނޫން. ނިންމާނީ އެންމެ ރަނގަޅަށް ކުޅުންތެރިން ވަރަށް ހަމަޖެހި. ބާކީ 2 މިނެޓް 20 ސެކުންޑް. އަނެއްކާވެސް މި އަސްލަމް. އަތްލެވުނީމަ ރެފްރީ ކަށިގަނޑު ފުމެލާނެ. ސޮލާ. ޖޭމު ކަންމަތި މިހާރު ވަރަށް ހަމަޖެހިލައިގެން ކުޅޭތަން މި ފެންނަނީ. މިހާރު ފެންނަމުން އެދަނީ ޓައިމް އައުޓްގެ ވަގުތު. ޓައިމް އައުޓްގެ ވަގުތު ހަމަވަނީ. ސްކޯ، މިހާރުގެ ސްކޯއަކީ ޖޭމު ކަންމަތި 8، އެލްއެފް 3. ބާކީ 1 މިނެޓް 40 ސެކުންޑް. ޖޭމު ކަންމަތި ޖާޒީ ނަމްބަރު 9 ތުއްތު. އެއީ އަސްލަމް ވަކީ. އެންމެ ފަހަރަށް ތައްޔާރުވެގެން މިހިރީ މިސްޓަ ބައިބަލާޔާ ވާދަކުރާ ކުޅުންތެރިއެއް ކަމަށް ވަނީ ޝައްމި. މި ގޭމްގަ މިހާރު ބާކީ 1 މިނެޓް 23 ސެކުންޑް. ބާކީ 1 މިނެޓް 23 ސެކުންޑް. އަނެއްކާވެސް މި އަރަނީ އަސްލަމް. އަސްލަމް ހަމަ އެންމެ ދުވަ ދުވަ ފޭބި. މިހިރީ އަފޫ. އަބޯ، އަބޯ. އޭ، މިއަށް ކިހިނެއްތަ ވާންވީ؟ އޮޓޯ ފޯކަސްގައި އިނީ. ޔެސް، ޔެސް، ޔެސް. ސަޕޯޓަރުންގެ އަޑު ހާދަ މަޑޭ. އަޑު އިވޭ، އަޑު އިވޭ. ޖޭމު ކަންމަތި މާ މީނަ ހިފާއްޓާ. އަނެއްކާ އެދިޔައީ ކުޅުންތެރިއެއް ގޮވައިގެން އަނެއްކާވެސް. ޖޭމު ކަންމަތިން އެބަ ޖެހޭ މީނައާ ދޭތެރޭ ވިސްނާލަން އިނގޭ ގޮތެއް. ބާކީ 43 ސެކުންޑް. މި ގޭމުގެ ބާކީ ވަގުތަކީ 43 ސެކުންތު. މެޗުގަ މިހާރު މާ ބައިވަރު، މި ގޭމުގަ މާ ބައިވަރު ވަގުތެއް ނެތް. ސަޕޯޓަރުން އެބަ ޖެހޭ ސަޕޯޓް ވަރަށް ވަރުގަދައަށް ހިފަހައްޓާލަން. ކޮބާ ޖޭމް ކަންމަތި ސަޕޯޓަރުން؟ ހާދަ އަޑެއް ނެތޭ. އޭ އަބޯ. ވައިޓް ބެލެންސް ކިޔާވަރު ގޭމެއް. މޮޅީ 10,000. މިއެޅެނީ ޖާބެ. ދެން، ދެން، ދެން. އަތްލެވުން ކަމަށް ރެފްރީ އަންގަނީ. އެއްކުޅުންތެރިއެއްގެ އަތްލާފަ ކަމަށް ޖާބެ ދިޔައީ. ކުޅުންތެރިއެއް ގޮވައިގެން ބޭރަށް ދިޔައިރުވެސް އެލްއެފްގެ ސަޕޯޓުގެ އަޑެއް ނީވޭ. އޮޓޯ ފޯކަސްގަ ނަގާދޭ ކިހިނެއްތޯ ވަނީ ބަލަން. އެ ފޯކަސް ކަޓާ. މިއެރީ އަނެއްކާވެސް އެއްކަލަ އަސްލަމް. އެނބުރި އެނބުރިފަ ފޭބީ. މިއަރަނީ ޝައްމި. ޝައްމި އަންގަނީ ކުޅުންތެރިއެއް ގޮވައިގެން ކަމަށް ޝައްމި ދާނީ. ވަގުތު ހަމަވަނީ، ހަމަވި. ގޭމް. ޔާ، ޔާ، ޔާ. މި ގޭމު ނިމުންއިރު ސްކޯއަކީ އެލްއެފް 10، ޖޭމް ކަންމަތި 7. ފުރަތަމަ ގޭމް މި ލިބުނީ އެލްއެފްއަށް. ދެވަނަ ގޭމުގަ ވާނެ ފުރަތަމަ ގޭމަށްވުރެ ސަޕޯޓަރުންގެ އަޑު ގަދަކޮށްލަން. ދެ ޓީމުން ވެސް މިހާރު ދެވަނަ ގޭމަށް ރެޑީ މި ވަނީ. އެތެރެއަށް ކުޅެނީ އެލްއެސް، ބޭރުން ޖޭމުކަންމަތި. ރެފްރީގެ ކަށިގަނޑާ އެކު ދެވަނަ ގޭމް ފެށޭނީ. ހުރިހާ ކުޅުންތެރިން ތައްޔާރުތަ؟ އެންމެން ތައްޔާރުތަ؟ ކޮބާ އެލްއެސްގެ ސަޕޯޓަރުން ތައްޔާރުތަ؟ ކޮބާ ޖޭމުކަންމަތި ސަޕޯޓަރުން؟ ވަންނަނީ ފުރަތަމަ ކުޅުންތެރިޔާ. ފުންމާލާފަ އެދިޔައީ. މިސޮރު ކިހިނެއްބާ ހަދާނީ؟ އޭނަ ވެސް ބުރެއް ޖަހާލާ ފޭބި. މިހާރު ތަންކޮޅެއް ބޮޑު ކުޅުންތެރިއެއް. ބުރެއް ވެސް ހަމަ ނުކޮށް. ގޮއްސަ ތިޔަ. އޭ ގޮއްސަ ތިޔަ ކިހިނެއްވީ؟ އަތްލެވޭ. އަތްލެވުނީމަ ކަށިގަނޑު ފުމޭނެ ރެފްރީ. ރެފްރީގެ ނިންމުމަށް ހުރިހާ ކުދިން ވެސް އިޙްތިރާމް ކުރަން ވާނެ. އޯކޭ. ލައިޓް ކުރިމަތި. މިފަހަރު މިއެރީ މާލޭ ބައިބަލާ މުބާރާތުގަ ވަރަށް ބައިވަރު މީހުން އައުޓުކޮށް ހުރި ކުޅުންތެރިއެއް ލޯބި އެދިޔައީ ފައިބައިގެން. ކުޅުންތެރިއެއް އިންޖަރީއެއް ވެފަ ކަންނޭނގެ އޮތީ. ކޮބާ އެލްއެސްގެ ފަސްޓް އެއިޑް؟ ވަންނަނީ. އެ ކުޅުންތެރިޔާ އަންގަނީ މީހަކު ގޮވާން ނޫނީ ނުފައިބާނަން ކަމަށް. ދޫކޮށްލާ، ދޫކޮށްލާ. ނުދެވުނު، އެއޮތީ ހިފަހައްޓާފަ. ބާކީ 4 މިނެޓް 31 ސެކަންޑް. ވަންގޮތަށް ދޮންކަލޯ ތި ވަނީ ހަމަ ދަންމަލީގެ އެތެރެއަށް. ޖޭމު ކަންމަތީގެ ވަރަށް ވަރުގަދަ ކުޅުންތެރިއެއް. އައްލާ ކަމަށް ވެސް ނޭނގެ. މިރުހުގަ އައްލާފަ ދިޔަ. ކޮބާ ކަށިގަނޑު ފުމެލީމަ އަރާނެ. ޖޭމު ކަންމަތީ ފަސް ނަންބަރު. އެދިޔައީ މިފަހަރު ލަނޑު މި ލިބުނީ އަސްލަމަށް. ކުރީ ގޭމުގަ އަސްލަމް ވަނީ ވަރަށް ބައިވަރު ކުޅުންތެރިން ބޭރަށް ގެންގޮސް އެހެންމަ އޭގެ ބަދަލު މިއައީ. މިފަހަރު މި އެރީ ޖޭމު ކަންމަތީގެ ލޯބި. ލޯބި ކިހިނެއް ބަހަދާނެ؟ ބުރުން ޖަހާ ފޭބި. ޖޭމު ކަންމަތީ ބޮޑު ކުޅުންތެރިޔާ އެއޮތީ ހިފަހައްޓާފަ. އެންމެ ބޮޑު ޖޭމު ޗަސްކޮށްލާ މިފަހަރު ފޮނުވާލީ. އަވަހަށް ދޫކޮށްލާ މިހާރު މާ ގިނައިރު ވެސް ވެއްޖެއެއްނު. ޖޭމު ކަންމަތީގެ އެންމެ ބޮޑު ޖޭމު ޗަސްކޮށްލާފަ ފޮނުވާލީ. ބާކީ 3 މިނެޓް 23 ސެކުންޑް. ސްކޯއަކީ އެލްއެފް 12، ޖޭމު ކަންމަތި 2. މިއޮއް ވަނީ ބޮޑު ތެރެއަށް، މިއޮއް ވަނީ ބޮޑު ތެރެއަށް. އެދިޔައީ ނޯތު ވެސްޓުން ބޭރަށް. މީނަ މިއަންނަނީ ސްކޯޕެއް ނަލާކާނެ، ސްކޯޕް އަޅާ ހުރިހާސް ބޭރަށް. މީނަތުގެ ހުރި އޭކޭ ވަޒަން، ބޮޑުން ބޭރަށް، ބޮޑުން ބޭރަށް. ކްރޭޓް ވެއްޓެނީ، ކްރޭޓް ވެއްޓެނީ. ހަމަ ވައްތަރެއް ޖައްސާލާ ފޭބިއޭ. މި އެރީ ތަފާތު ކުޅުންތެރިއެއް. މި އެރީ އެއްކަލަ ލޯބި. ލޯބި ކިހިނެއްބާ ހަދާނީ؟ ރެޑީވެލާ. ވަރަށް ހަލުވިކޮށް ވަދެގެން ގޮސް ފައިބާފަ އަނެއްކޮޅު. މިސޮރު ކިހިނެއްބާ ހަދާލާނީ؟ ކޮބާ ސަޕޯޓަރުންގެ ހާދަ އަޑު މަޑޭ، ހާދަ ކަމެއް ނެތޭ އިނގޭ. ކުޅުންތެރިންނަށް އެންމެ މުހިއްމުވާނީ ބުންވަރާ ސަޕޯޓަރުންގެ ސަޕޯޓާ. އެދިޔަ ހަމަ. ވަރަށް ލޯބިން ބައްދާލި. އެތައް ޒަމާނެއްކޮށްފަ ދިމާވި ދެ ރައްޓީންހެން ހީވަނީ. ދެ ތަނެއްގަ ދިރިއުޅެ ދިމާވި ދުވަހު އެދިޔަ ވަރަށް ލޯބިން ބައްދާލާ. އެލްއެފްގެ ކެޕްޓަން ވަރަށް ބޮޑަށް އިންޖަރީ ގުޅޭ ކަމަށް ފާހަގަކުރެވޭ، ކެޕްޓަން އީމާން. ކޮބާ އެލްއެފްގެ މީހަކު އޮތީ ވެއްޓިފަ، ރިވައިވް ކޮށްލަން އަންނަންވީނު މީހެއް. މޯޑު އަންނަނީ އޯކޭ ކަމަށް. ބާކީ 1 މިނެޓް 40. ހިފަހައްޓާފި، ހިފަހައްޓާފި. ދޫކޮށްލާ، ދޫކޮށްލާ. އަބަދުވެސް ހަނދާން ކުރާތި ރެފްރީންގެ ހޯހޯ ކަށިގަނޑާ އެކު ވާނެ ކުޅުންތެރިޔާ ދޫކޮށްލަން. ބާކީ 1 މިނެޓް 37 ސެކުންޑް. ސްކޯއަކީ އެލްއެފް 12، ޖޭ މުކަންމަތި 4. ޖޭ މުކަންމަތީގެ އެންމެ ބޮޑު ޖޭމު މިއެރީ. އަނެއްކާވެސް މެދައްޗަށް. އަވަހަށް ދޫކޮށްލާ. އެލްއެފުން އޭނަ ވައްޓާވެސް ނުލާ ކޮޅަށް ބަހައްޓާ އޭރު ހިފަހައްޓާލާ. އެދިޔައީ ކުޅުންތެރިއެއް ގޮވައިގެން. ކޯޗު އިރުޝާދު ދިން ގޮތަށް ހަމަ ކުޅުންތެރިއެއް ގޮވައިގެން އަންނައްޗޭ ކިޔާފަ ދޫކޮށްލީމަ އެދިޔައީ ހަމަ ކުޅުންތެރިއެއް ގޮވައިގެން. މިހާރު އެތެރެއަށް އަރާ އަރާ ވަރަށް ބޮޑަށް މޭކަޕް ވެފަ މިހިރީ މިސޮރު. މޫނު އެކީ ހުދުވެފަ އަބޯ. އަބޯވެސް އެނބުރިލާފަ ފޭބި. ބުރެއް ޖަހާފަ ފޭބި. ބާކީ 50 ސެކުންތު ބާކީ. ގަޑި ހިނގަނީ. މިހިރީ ލޯބި، ލޯބިވެސް ބައިބޯޅައެއް ޖަހާފަ ފޭބި. މިހާރު މިދަނީ ޖޭ މުކަންމަތި ކޮންމެ ކުޅުންތެރިއެއް އަރާ ބައިބޯޅައެއް ދުވެލާ ފައިބަނީ. ބެލުންތެރިން ބުނާ ވަރަށް ކޫލް ޖަމްޕެއް ކަމަށް. ޖޭ މުކަންމަތީގެ ޖަމްޕު ޖޭމް ކަމަށް ދިރާސާތަކުން ދައްކަނީ. ދެންމެ މިއެރީ ޖަމްޕް ޖޭމްސް. ބާކީ ޓައިމް އައުޓް އަދި ހަމައެއް ނުވޭ. ބާކީ 3 ސެކުންޑް. ޓައިމް އައުޓް ހަމަވީ. ބާކީ 35 ސެކުންޑް މި ގޭމުގަ މިއިނީ. އެތެރޭގަ މިއޮތީ އެލްއެފް، ބޭރުން ޖޭ މުކަންމަތި. މީނަ ހިފަހައްޓާ މިހާރު ހުރިވަރަށްވުރެ ބޮޑަށް މޭކަޕް ކޮށްލަދީބެ. އެއޮން އެރީ އަނެއް ކުޅުންތެރިޔާ. ވަރަށް ހަލަނިކޮށް މިއުޅެނީ. ކިހިނެއްބާ މިސޮރު ހަދާނީ؟ ޖޭ މުކަންމަތިން ގޮވަނީ އެތެރެއަށް އައުމަށް. މީ ދެންމެ ލަނޑު ދީފަ ދިޔަ މީހާ އިނގޭ. މީނަ ޖެހެނީ ހިފަހައްޓަން. އެއޮތް ދިޔައީ އަނެއްކާވެސް. އަނެއްކާ މިފަހަރު އެގެންދިޔަ އެލްއެފްގެ ސަމާހް. ބާކީ 9 ސެކުންޑް. ބާކީ 9 ސެކުންޑް. ކަށިގަނޑާ އެއްކޮށް. ކޮބާ ޖޭ މުކަންމަތި ސަޕޯޓަރުން ކޮބާ؟ ކޮބާ އެލްއެފްގެ ސަޕޯޓް؟ އެދިޔައީ ގޮވައިގެން ކަމަށް. ރެފްރީން ކަށިގަނޑު ފުމޭނީ ގެންދިޔާމަ. ގަޑި ހަމަވި، ގަޑި ހަމަވި. މި ގޭމް ނިމުންއިރުގެ ސްކޯއަކީ އެލްއެފް 9، ޖޭ މުކަންމަތި 8. މިދިޔަ މެޗަކީ އެލްއެފް އަދި ޖޭ މުކަންމަތި. ދެ ގޭމް ވެސް ގެންގޮސްގެން މި މެޗުން މޮޅުވީ އެލްއެފް. ކުޑަ ވަގުތުކޮޅެއް ތެރޭ މި މެޗުގެ މޭން އޮފް ދަ މެޗް އިއުލާން ކޮށްލާނަން. ދެ ޓީމުގެ އޮފިޝަލް ޕާސްތައް މިކޮޅު ޓެންޓަށް ހަވާލުކޮށްދިނުމަށް ދަންނަވަން. އެލްއެފްގެ ވެސް ހުރިހާ އޮފިޝަލް ޕާސްތައް ޓެންޓަށް ހަވާލުކޮށްދިނުމަށް ދަންނަވަން.